ข้าวปุ้นมาส่งนะพี่น้อง นี่ 15 กิโล สองถุงนี่เอ้ย 15 โล อันนี้ 10 โล นี่ 5 โล โอเค จักบาทฮะ เท่าไหร่ 300 300 บาทพี่น้อง 300 บาทพี่น้อง 15 โล ขอบใจเด้อ นี่ ได้แล้ว ข้าวปุ้นเฮาสั่งเขาจะ 15 โลพี่น้อง เดี๋ยวสิเอาเขาไปให้สาวลอยก่อน เจ้ามาเลาะส่งข้าวปุ้นเบิดบ้านนี่แหละ น่าสิเบิดบ้านนี่แหละ เลาะย้ายลงไปเนาะ บุญบ้าน ทุกเฮือนต้องมีข้าวปุ้นพี่น้อง บุญบ้าน เขาเจ้ามาส่งข้าวปุ้นแล้วพี่น้อง 15 โลเนาะ สิพามาเบิ่งทีมแม่ครัว กำลังเตรียมของเฮ็ดน้ำข้าวปุ้นเนาะ เฮ็ด เพราะว่าข้าวปุ้นเขามาส่งเรียบร้อยพี่น้อง เฮ็ดแล้วกินเลยบัดนี้ เสื้อเขาได้เฮ็ดยัง มื้อนี้เจพอละเพิ่นมาซอยเด้อพี่น้อง มานอนเลยบ่ ขนาดน้ำยาเด้อพี่น้อง เอ้ย เครื่องเต็มหม้อแล้ว หม้อสิน้อยโพด เพิ่นเอาหม้อต้มเครื่องซื่อๆ หาหม้อใหญ่มาใส่ หลายอย่างพี่น้อง เฮาซื้อมาแต่ปากซองเนาะ มีทั้งเลือด ใส่น้ำข้าวปุ้น มีเลือด มีตีนไก่เนาะ ไก่ก็มีพร้อม ไก่ ใส่ สามตัว เฮ็ดน้ำยากะทิเนาะ หม้อเฮ็ดเอากาประมาณเท่านั้นบ่หม้อ น้ำยากะทิ พอแหละเนาะ หน่อยพุ่น เอาจะเอาใหญ่กว่านี้ เอาใหญ่กว่านี้จักหน่อย เครื่องมันบักหลายๆ เบิ่งเครื่อง อันนี้ก็สิเป็นอัน กระเพาะไก่ สมุนไพร ขิงกับกระชาย กระเทียมยังต้มลงไปเลย หม้อ 40 นะพอดีเฮ้ย อันนี้สิ หม้อ 40 หม้อ 45 นะพอดี ข้าวปุ้น 15 กิโลพี่น้องเนาะ ผู้ใดอยากก็มาเด้อ มื้ออื่นพู้นแหละบุญบ้าน บ้านอำมาลาเด้อพี่น้อง ข่อยบ่แม่น บุญบ้านสลอย ข่อยบ่แม่นเจ้าภาพเด้อพี่น้อง มื้ออื่นขออนุญาต กินอำมาลาเป็นเจ้าภาพ ข่อยสิเป็น ภาพนำกัน เป็นทั้งแขกแล้วก็เป็นทั้งเจ้าภาพบ่ ฮักกันฮักกันมา ฉันมีหน้าที่กินนะคะ ปกติจากเมื่อก่อนนะ แต่ละปีก็สิพุ่นละ ตุ้มแซ่พุ่น มื้อนี้ก็อยู่มาพี่ เพราะยังมันใกล้หน้างานนั่นเด้ มันใกล้บุญ ค่ำๆ แล้วคือลงงานเลยเด้ ย่างลงพี่น้อง มันใกล้ ย่านหมู่ขี้คร้านออกไปหาอยู่พุ่น แต่ก็ยังบ่มีไผฮู้ดอกว่ายังสิกินอยู่นี่ สรุปปีนี้นะ ชวนกับแม่เฒ่ามาลากินอยู่พี่พี่น้อง สรุปย้ายกันมาอยู่พี่ มันใกล้งาน อยู่พุ่นก็ เพิ่นเอาออกเครื่อง อยู่พุ่นก็มี เขาพอต้องทำก็อยู่ก็มีหลายโซน ทางพุ่นน่ะแขกพ่อเฒ่าซีกับแม่เฒ่าวอน เสียวเราอยู่พุ่น เขาพ่อเฒ่ามีอยู่พุ่น เครื่องแน่นขนาดจังสิเข้มข้นบ่ล้นบ่ สิมีใบมะหูดพี่น้อง หัวสิงไค ขิง กระชาย หัวผักเทียม หัวผักบั่ว แล้วก็บักพริกเนาะ เครื่องแน่น ใบม่อนบ่ บ่ต้องห่วง ซื้อมาครบ ทั้งเลือด ไก่สาม เขาหมักเครื่องหลายๆ แบบนี้แหละ มันอันนี้ มันบ่คาว มีงานทั้งทีก็ต้องกินเฮ็ดกินให้แซ่บ มีแต่ พี่น้อง มีแต่คาวเดียวเบิดเท่านั้น ไก่นี่หัวบ่ได้ใส่พี่น้อง ต้มให้เขามีเงินกับข้าวหอม ป้าดสิบ่ล้น ล้นแล้วขนาดนี้ ล้นได้ เครื่องแน่นเกิน บดตีนนะครับ ใส่น้ำลังก็ได้ สรุปอยู่หน้าก็มีเขาพอทั้งเมยแม่นางเมยนะพี่น้อง เนาะ ปีนี้ ตีน อยู่พุ่น ใส่น้ำลังมันสิเปื่อยโพด มาไผมาทางพี่กับพ่อพี่เนาะ ทางพุ่นกับพ่อพุ่น ทางนี้ก็สิเป็นทีมงานวัยรุ่นแน่ มีแต่วัยรุ่น ทางพุ่นนี่ครับ ต้มไว้อยู่ในก่อน อัดไว้เด้อ ไอ้โสมก็จะมาถ่ายแต่เฮิงวันใด มาถ่ายตั้งแต่ ข้าวปุ้น พอดีแหละข้าวปุ้นเขาก็มาส่งถ่ายแต่อันนี้แล้วนี่ แม่นซิมข้าวปุ้นก่อนหมู่พี่น้อง ข่อยก็ยังไม่ได้กินข้าวเที่ยงซ้ำ ไปตั้งแต่เช้า มาสวย กับมะขาม ไข่ดอกเนาะ นี่มะขามหวานน่ะบ่ได้ยากเลย ไข่เนาะ ซุมื้อนี้บ่ได้มีหยังสอแล้วเนาะ ปูปลาก็ขายเบิดเลย ไม่มีอะไรซอกค่ะ บ่ได้ยาก บ้านกะเบิ่งกล้องค่ะ เออ เฮือนก็มี ค่ำกะเมือค่ะ เฮือนก็มีแนวเฝ้าให้เลยเด้ กล้องวงจรปิด แจ้งเตือนตลอดเวลา เออ ได้ยินพร้อมว่าไผมาเว้า ไผมาหาเนาะ สบายขนาด สมมุติว่ามีเวียกมาหาก็ง่ายเนาะ หมาเขายัง ซื้อเท่าไหร่เอื้อยกล้อง ล้านหนึ่ง มันก็พอซื้อเนาะ ตะกี้มันสิไปได้ เวลา ดีได้ร้อย เวลาแขกคนมา มาเอิ้นเฮานี่สิเฮาบ่อยู่เฮือนจังซี่นะ เฮามาเสียรายเดือนนี่เด้ เฮาก็เสียรายเดือน เฮาก็เสียเดือนละ ก็รายเดือนละแสนปลายอยู่แล้ว เฮาติด Wi-Fi เฮาก็ได้ติเอ้ย หรือว่าใช้ซิม ก็ได้ มันใช้อินเทอร์เน็ต มันใช้อินเทอร์เน็ตเด้ พอเฮาเบิ่ง เออ ล้านหนึ่งก็ประมาณ 1,500 นี่นะพี่น้อง พอซื้อเนาะ เวลาเราคุยกันน่ะ หมาเหมอเขานี่มันแจ้งเตือนเบิด ถ้าเราจะเปิดคำเว้าแจ้งเตือนมันก็เว้าอยู่เบิดคืนนี่แหละ แมงไม้บินผ่านก็เว้า ข่อย แต่ว่ามันสะดวกตรงนึง มันรู้สึกปลอดภัยเดี๋ยวมันแจ้งเตือนเราตลอด ข่อยนี่มักอย่างหนึ่งเด้อ หนึ่งนี่ปลอดภัย สองมันเว้าได้แหม เฮาเว้า เวลาแขกมาหาหรือว่าหมู่มาหา เฮาบ่อยู่เฮือนก็สามารถเว้ากับเขาก็ได้ เออ เขาบ่อยู่เด้อ มันสามารถคุยกันได้หั้นนะ จุบจูบเป็นเสียงนะ สบายดี สมมุติว่ากล้องอยู่ประมาณประตูเนี่ย เขายืนคุยกันอยู่นี่นะ ได้ยินบ่ชัดถ้อยชัดคำ จุบจูบสับจูบ แต่กี้กล้องวงจรปิดมันก็มีแต่บันทึกเนาะ คนมาอันนี้ซุมื้อนี้เว้าได้แม่งสบายตัว ได้เบิดโพด คักตรงนี้นะพี่น้อง หาหมุนเบิ่ง สรุปปีนี้นะ กล้องนะ แม่เฒ่าอำลาเขามากินบ้านพี่น้อง เพราะว่าหมู่กับหมู่อันเดียวกันหั่นแหละ ทีมงานเจซีเขาบอกอาจเขาอันบอกเอื้อนี่แหละ มีแต่หมู่อันเดียวกันหั่นแหละ ก็เลยมารวมกัน แม่เฒ่าอำลาเพิ่นออกเครื่องดื่มพี่น้อง แม่เฒ่าเขาออกเครื่องดื่มได้ เรื่องเครื่องดื่มบ่ต้องห่วง เขาแห่งว่าฉันอยู่ เออ ย่างผ่านวงเขาก็หาว่าฉันกินแล้ว พี่น้องมีสติจ้า เออ เจ้าอย่า อันนี้เขาเจ้าก็เป็นห่วงนะ เออ จะนู่นนี่นั่น อำลาอย่าดื่มมากจ้า ชุบเจ้าเว้านะ ช่ำยุนางนั่นน่ะ แห่งยุ แห่งเว้า แห่งยุ แห่งว่าประชด เออ บอกสิแตกแล้วที่หามึง กินหลายๆ กินหลายๆ อยู่บ่ฮอด 200 ปี ฟ้าวกินฟ้าวตาย เออ นางสิย้านพี่น้อง เออ ถ้าคนเว้าไปนางสิย้าน อุ๊ย ย้าน ย้านตาย เอาเป็นว่าพี่น้อง คันสิบอกแม่เฒ่าอำลาว่าอย่ากินน่ะ อย่าเว้าเด้อ ให้เว้าว่า กินหลายๆ โลด คันย้านบ่ฮอด อยู่บ่ฮอด 70 50 เว้าแนวนี้แล้วจังสิเซา คันเว้าว่า คันเว้าอย่ากินหลายเด้อนี่ เสร็จแฮงกินอีกบ่ แต่ก็ ก็งานเป็นงาน เป็นงานพี่น้อง ก็กินอยู่ ก็มีสติอยู่ อันนี้เว้าตามความจริงเด้อพี่น้อง แม่เฒ่าอำลาแล้วก็ซุมื้อนี้แล้วก็กินแต่ยามมีงาน เรากินแต่ยามมีงาน บ่ได้กินคุมื้อ บ่มีเวียกก็สิได้นั่งกินผู้เดียวคนโล บ่เคย บ่เคย นอกจาก มีงานมีหมู่ มีงานมีเวียกนั่นแหละจังได้กิน ถามเลิกสุข ส่วนหลายก็บ่ได้กินแบบอันนั้นนะ เฉพาะงานเด้อพี่น้อง คันมามีงานแล้วก็กิน หากกันขึ้นเอาเอฟขึ้นบ่ได้ขาย่าน ขึ้นไปมันกะย่านมันเนาะ มันตดง่าย มีแต่อำลาและเก่งไปปีนมาเคยกินนี่นะ หมากตาลเฮาในหน้าเฮือนนะเอ้ย ในหน้าเฮือนอยู่บ้านดงนะ เฮาว่าสิชวนอำลาเราไปขึ้นอยู่ พอดีกินนะ เออ พอดีกินบ่ได้นะ เออ เฮามื้อ มื้อแนมดกบ่ ประมาณสามแซง สามแซง สามแซง สี่แซง ปีใหม่แหละ มันบ่ย่านเสี่ยงดอก มันต่ำแน่ มันมีเกินขึ้นอยู่ มี มันต่ำนะ มีเกินขึ้น ใครเนี่ย คันตูดขึ้นบ่ไหวดอก ต้นไม้เก่งทั้งเนี่ยขึ้นแล้วกะย่าน หมากกินอยู่ หมากขามมันดกอยู่ครับ ขึ้นไปแล้วมันอยู่เดี่ยวเลยย่านมันต้น ก็มานี่นะบอย เคยขึ้นอยู่ต้นตาลเทื่อหนึ่งนะ เกยนะมันหักแล้วมันได้ มันเอ็นกลับหลังแล้วเฮาเลยย่านเลย มันกลายเป็นแบบ ตะกี้สูงสำแล้วก็ขึ้น จะเห็นอยู่ต้นไม้อยู่ในดงมี ต้นบักตาลดงมีนะเอ้ย สูงสิให้เว้าหยัง ขึ้นไปแหละ ขึ้นไปสิฮอดเลยได้ ฮอดต้นมันแล้ว แล้วบาดนี้ไม้เนี่ยมันหักแป๊กโลด อันเกินอยู่ปลายน่ะ แล้วมันเอ็นกลับหลังมานั่นนี่ มันสิลงแล้ว ใครแต่หมู่นั่นอยู่ลุ่มน่ะหลายคน เขายู้ไม้คืนลงแล้วก็ซุมื้อน่ะมาแล้วก็บ่ขึ้นอีกแล้ว ย้าน ย้าน มันกลายเป็นย้านเลย สูง เออ คันแม่นตกมันก็เสร็จ ขึ้นต้นมะขามนี่มันมีอำลายังขึ้นง่าต่ำกว่ามันยังเสียแหวะเสียแหวะบ่ได้ขึ้นต้นไม้โดนนั่นน่ะ แต่ยังน้อยนะ ขามันสั่น เก่ง ไปเลี้ยงงัวเลี้ยงควายแต่สูงบ่ได้ก็ขึ้นได้ หาขี้ซี่มาขายอีน้อย มันเคยอยู่บ่ หาขี้ซี่มาขายได้ มึงสิต้นสูงปานใดกูก็ขึ้นได้ แต่ยังน้อยนะ ความว่าเก่ง เรื่องปีนต้นไม้เก่งอันดับหนึ่งเลย หาขี้ซี่มาขาย หาเงิน เด็ดไปหาเลี้ยงงัวเลี้ยงควายแล้วก็หาของมาขาย หาเห็ด หาขี้ซอกขี้ซี่แหละสมัยก่อน แต่กี้นะ สบาย เพราะได้ แต่กี้นะบอยขึ้นพี่น้องต้นไม้สูงซะได้ก็ขึ้นได้ มันกลายเป็นภาพแบบติดตาเฮา มันกลายเป็นแบบมันย้านอยู่ในใจเลย ลงมากระจายตกวำๆแล้ว มันกลายเป็นย้านอยู่ในใจเลย แล้วก็ขึ้นไปแล้วก็ขาสั่น แล้วมันก็แบบใจมันบ่เอาอะนะ มันก็เลยกลายเป็นย้านเลย แล้วก็หลาบเลย มะขามมันน่ะก็อำมาลาน บ่เคยหลาบ นางเป็นคนขี้ดื้อยอมรับอยู่ ได้มะขาม ขึ้นตั้งแต่น้อยจนเฒ่าเลยยังขึ้นอยู่ เช้าซุมื้อยังขึ้นอยู่จ้ะ หมู่น่ะเศร้าขึ้นแล้วบ่ได้ยังขึ้นอยู่ บ่ เฮาขึ้นไปฮอดแล้วมันขามันน่ะสั่นแล้วมันบ่เป็นอันสิเอา แล้วลงก็บ่ได้ ใจมันวูบเลยนะ ขึ้นมะขามเมื่อไหร่ได้มะขามสามหน่วย อ่ะ อีนี่ได้เครื่องทง มันแนวลงมาแล้ว สามหน่วย มันก็หัวใจมันสั่นเลยนะ นี่คือว่าขาสั่นเด็ดๆๆๆ มันยังจื่อเท่าซุมื้อนี่ เอ้า ย้านตกตาย ขึ้นต้นมะพร้าวต้นนี้นะ สิ้นแล้วมึงนะบ่ย้านความสูง ขึ้นมาแล้วได้ ตอนนี้ลงมาน่ะขาสั่นก็บ่แบบย้าน ขึ้นมาเอา ขึ้นมาขึ้นเอาเปล่า บ่ชินนะ คันแม่นหมู่บ่อยู่เกินอันหลายคนน่ะตายเฮา เออ ต้นมะพร้าวมันสูงอยู่แล้ว ขึ้นต้นบักตาล ความสูงไว้เว้าพี่น้อง ต้นตาล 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 เคยมีข่าวอยู่ได้ ต้นตาล ในบ้านเล่นหินเนี่ยผู้หนึ่ง เขาเอิ้นอีตานะขาเหล็ก เขาเอิ้น เขาตั้งฉายาให้ลาวขาเหล็ก เออ ลาวขึ้นไปสูงๆ ลาวตัดอันง่าตาลหั่นเด้ ลาวก็โดดเหยียบง่าตาลน่ะ เจิดลงมา เหยียบง่าตาลลงมา แล้วว่าลาวตัดง่าตาลแล้วมันค่อยเชิญลงมาเด้ ลาวคิดว่าลาวสิเหยียบ ลาวสิเชิญลงมา ลาวก็ขึ้นไปแล้วลาวตัดง่าตาล แล้วก็เหยียบ แล้วก็โดดลงมา มันบ่ไปอันคือใบ คือง่าตาลลงมาเนาะ มันตกปูลงไปเลยนี่หว่านี่ ลาวก็บ่ตายเฉย เขาเอิ้นลาวฉายาขาเหล็ก จังหวะมันสูง คนในบ้านในหินน่ะ จนออก ขี่รถไปงมตุ้ยก็ตาย ลาวจนอัน ลาวเขาจนสาเบิดสองสามบ้านนั่นแหละ ลาวขาเหล็กคือบ่ตาย ตกกกตาล ลาวบ่ตาย ได้รถคว่ำจนหมุนออกหยอกก็บ่ตาย แล้วก็รถไถเหยียบลาว ลาวก็บ่ตายอีก ฉายาหลาย เออ ฉายาขาเหล็กเขาอะ ตกกกตาลสูงนึงบ่ตายเนาะ ตกมาขาบ่เป็นหยังอีก บ่หักบ่หยังอีก เก่งขนาดนั้น หัวเขาเลยเขาสิตั้งฉายาขาเหล็กให้ลาวบ่ เซียนเขาเจ้า แล้วก็จะตก มันสิกระจองง่าจองยังลงมานำ แล้วก็บ่เป็นหยัง อันนี้ลาวบ่ได้จอง ลาวตัดง่าตาลเหยียบลงมา บินเชิญลงมา ลาวสิบินลงมา ลาวสิเชิญลงมา เก่งขนาดนั้นยังวะ มันบ่เป็นคือคิดติเนาะ เว้าเรื่องสูงแล้วย้าน บ่เก่งธรรมดาดอก ขึ้นมะขามแล้วก็ยังบ่ได้มะขามจักหมาก มันเจอเหตุการณ์เฉียดตาย มันลาบคนเฮา ย้าน ใจมันบ่เอา มันสั่น ขึ้นไปแล้วขาสั่น โอ้ย แนวลงมายังขาสั่นแล้ว แล้วก็มาขึ้น ฮะ บ่ฮู้ เคยบ่ ตั้งแต่เจอเหตุการณ์นั้น บอยก็ ในตู้เย็น ขึ้นอยู่ได้พี่น้อง กกตาล ลองขึ้นเบิ่ง ในหน้าบ้านหั่นแหละ ตู้เย็นนะ บอยขึ้นไปแล้ว บอยใจบ่เอา มันสั่น บ่ลงก็จนบ่ได้ มันย้าน มันจืด มาในตู้เย็นแล้ว คันอยากกินแล้วอะ ซุมื้อนี้ก็เลยบ่ขึ้นต้นไม้เลย เวลาไปเฮ็ดเฮือนเฮ็ดนั่นเฮ็ดนี่ซอยเขาเจ้า กับบอยก็ยังบ่ขึ้นนะ ใจหายเนาะ เฮาไปเฮ็ดอันเฮือนเฮ็ดหยังอัน ซอยแม่เฒ่าแหล่เฮ็ด หรือว่าไปหมางเฮือนซอยเขาเจ้าก็ยังบ่ได้ขึ้นหลังคา มันใจบ่เอา มันย้านนะ ใจแบบมันสั่น ขาสั่น แบบเด้เทือนน่ะ ฟอด โอ้ แม่เฒ่าข่อยฟอด เอาเก่งซะ เอาแม่เฒ่าเก่ง เก่ง ใครสิเก่งสำอำมาลา เออ เด้ ใครสิเก่งสำเพิ่น ว่าเออ ขึ้นกกตาลก็บ่ได้ธรรมดาเด้อ เก่งทุกอย่างแม่เฒ่าข่อย ยกเว้นเรื่องความรัก ตายเพราะความรักตลอด เออ เก่งทุกอย่างยกเว้นเรื่องความรัก ความรักก็เก่ง นี่แหละพี่น้อง ซุ่มแซวเนาะ เว้านัวหัวม่วนกัน เอามะขามมาบ่ายเลย ผู้นี้ก็ ใบมะขาม ใบมะขาม จ้าพี่น้องจ้า อันนี้เครื่องปรุงอะไรทำไม ใครกินใบมะขามแสดงว่าเฒ่าแล้วพี่น้อง เอาไหมเอ้ย แนวแซ่บ รอบเที่ยงบางทีฉันก็กินข้าวกับใบมะขามได้ โอ้ย กินแนวนี้มันง่าย มันแซ่บ โอเคเนาะพี่น้อง กินข้าวแล้วก็ยังมากินมะขาม คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง มันบ่ เดี๋ยวค่ำจักหน่อยบอยก็สิออกไปเอาซี้นเนาะ เพราะว่าเขาเจ้าเริ่มคั่ว เขาเจ้าคั่วซี้นสิแล้วแล้วล่ะ 1,000 ได้หลายเลยเนาะ เดี๋ยวสิตักให้เบิ่ง นี่จ้า ยาข้าวปุ้น น้ำยาข้าวปุ้น เป็นน้ำยากะทิพี่น้อง หอมนี่เจ๊ เป็นตาแซ่บ ความสิคักเราเครื่องมัน เดี๋ยวจะสิออกไปเกือหมูแล้วสิเอาซี้นเข้ามาเลยนะพี่น้อง เขาเจ้าคั่วสิแล้วเลยล่ะปานนี้เนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เฮาเด้อเนาะ มื้ออื่นบุญบ้าน ผู้ใดอยากมากินข้าวปุ้นก็มาเด้อพี่น้องเนาะ เฮ็ดไว้แล้วมื้อนี้เนาะ ปุ้นนำกันนะพี่น้องเอ้ย ไปแล้วพี่น้อง สบายดี ส